สบายดีพี่น้อง มื้อนี้ก็มายามเลาะทุ่งคือเก่า มื้อนี้ก็มาใส่หม่องใหม่ บ่ได้ใส่หม่องเก่า พายุก็เข้าอยู่ ท้องฟ้าก็สิมืดครึ้มๆอยู่ แต่ฝนก็บ่ได้ตก มื้อนี้ก็มากับสาวแต๋คือเก่า ยามเลาะกุ้งแม่น้ำคลอง ยามเลาะกุ้งแม่น้ำคลอง จักสิเป็นไผสิมาอยู่บ่น้อมื้อนี้ บรรยากาศอยู่แคมคลองก็น้ำคลองขึ้นมื้อนี้พี่น้อง โอ้ย รอบแบบไหล ไปแต่มัดเมี้ยนจมน้ำ น้ำก็ขึ้นมึงนะ โอ้ย จักอิหยังเป็นอิหยังบัดนี้ สารพัดทั้งขี้เหงื่อขี้ไม้ โอ้ย โคตร มีกุ้งถืกอยู่บ่มื้อนี้นะ ไหลอะยะอะยะอยู่ โอ้ย บ่เปียกมันสิใส่มื้อนี้ โอ้โห เอ๊ะ ถืกอยู่นะ น้ำก็ขึ้น น้ำขึ้นหลายเด้มื้อนี้ บางคนสนใจว่ากุ้งยามนี้มีเฉย แฮงก็มีแหล้วนะ อยู่น้ำคลอง ชงกัน 100 ถืกบ่ ได้เต่าบ่ ตั้งรถเลย จับตั้งเนาะ นี่ เกิดเลยพี่น้อง ช่างได้ ช่างได้ โอ้ย ลังนี่บ่ถืก บ่ได้หลายลังนี่ กินไหลไปกินหมด ไอ้ตะวัดกัดไว้ โอ้ เกือบหลุด ลืมเอาค้อนมา ลืมเอาค้อนมามื้อนี้ ลังนี่บ่หลาย แต่เก่าลังนี่มาน มันบ่ถืกปานใด บ่ พอไปใส่นี่ มันเต็ม เวลาที่ เอาตามันนี่ มันแค่ตาเหลืองๆ มันจะได้หน่อย บ่อนเอากุ้งมัน เอาหน้างามัน พี่น้องเอ้ย ตัวใหญ่กุ้ง ลูกปลาแข่มันนี่วะ ลูกปลา เราบ่เคยเห็นตัวน้อย ปลาแข่มันจัก ปลายังเขาปลาเยี่ยวยัดบ่ ปล่อยเนาะ เชื่อข่อยเลยนะ สุดท้ายเราลำนี้แหละ มื้อนี้ไปยังวะ โอ้ เต่ากลม ภูเขาสุด บิลลี่